హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు డెమో చూసారు కదా ఎలా ఉందో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. నా కోసం ప్లీజ్ ఒక్క లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీ ఫొటోస్ ఎక్కడ ఉంటాయో ఆ ఫొటోస్ తీసుకోండి. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 బై 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా ఒక్క ఫోటో మిస్ కాకుండా 1 బై 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. ఇలా నేను కొంచెం స్కిప్ చేసి ఆల్ ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ 5 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటోకి మాత్రమే యాడ్ చేసుకోండి ఎఫెక్ట్. ఫస్ట్ ఫోటోని యాడ్ చేసుకోండి. యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. ఒక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ సెకండ్ ఫోటో ఉంది కదా ఫ్రెండ్స్. సెకండ్ ఫోటో నుంచి చిన్న చిన్న సైజ్ 2 ఫొటోస్ని యాడ్ చేసుకుంటూ పోవాలి. 1, 2 2 ఫొటోస్ కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. 1 బై 1 ఒక ఫోటో మిస్ కాకుండా 2 ఫొటోస్ మాత్రమే యాడ్ చేసుకోండి. మధ్యలో ఒక ఫోటో వదిలేసేయండి. ఇలా కంటిన్యూగా ఎక్కడ వరకు చేస్తారంటే టైమింగ్ కూడా చెప్తాను ఫ్రెండ్స్. ఆ టైమింగ్ వరకు 1 బై 1 2 ఫొటోస్ యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా టైమింగ్ చెప్తా ఫ్రెండ్స్. ఆ టైమింగ్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, ఇక్కడ ఈ ఫోటో ఉంది కదా, 10 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు మొత్తం 2 ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా మొత్తం 2 ఫొటోస్ని యాడ్ చేసి ఆల్మోస్ట్ కంప్లీట్ చేసి బ్యాక్ వచ్చేసేయండి. సో ఇలా మొత్తం కంప్లీట్ చేసుకోండి. మొత్తం కంప్లీట్ చేసి బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఈ ఫోటోని యాడ్ చేసుకోండి. అండ్ ఇక్కడ డబల్ బీట్ మార్క్ ఉన్న ఫొటోస్ని వదిలేసి ఇంకో ఫోటో. ఇలా కంటిన్యూగా ఎక్కడ వరకు చేస్తారంటే ఇది లాంగ్ ఫొటోస్ మొత్తం చివరి వరకు డబల్ బీట్ మార్క్ ఉన్న ఫోటోని వదిలేసి లాంగ్ ఫొటోస్ని యాడ్ చేసుకుంటారు. ఇలా ఒక ఫోటో మిస్ కాకుండా ఇక్కడ 2 ఫొటోస్ యాడ్ చేసుకున్నాముగా, మళ్ళీ ఇక్కడ మధ్యలో ఒక ఫోటో ఉంటుంది. ఆ ఫోటోని కూడా యాడ్ చేసుకోండి. ఇలా యాడ్ చేసుకోండి. సో ఈ లాంగ్ ఫోటో దీన్ని కూడా యాడ్ చేసుకోండి. ఎక్కడ వరకు అంటే మొత్తం ఆల్మోస్ట్ చివరి వరకు ఫ్రెండ్స్. ఒక్క ఫోటో మిస్ కాకుండా చివరి వరకు యాడ్ చేసుకోండి. ఇలా ఇక్కడ లాస్ట్ చిన్న సైజు ఫోటో వరకు మొత్తం ఆల్మోస్ట్ ఇలాగే యాడ్ చేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఈ ఫోటో 4వ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మనం డబల్ బీట్ మార్క్ ఫోటోని వదిలేసాం కదా, ఆ ఫొటోస్ దగ్గర దీన్ని యాడ్ చేసుకోండి. 3 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర పేస్ట్. మళ్ళీ ఇక్కడ
డబల్ బీట్ మార్క్ ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి మాత్రమే యాడ్ చేసుకోండి. రెండు అయినాయి ఇప్పుడు దాకా. ఇది 3వ ఫోటో అండ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి ఫ్రెండ్స్ దానికి. మళ్ళీ ఒకటే ఎఫెక్ట్ అంతా. సో ఆల్మోస్ట్ 3 ఫొటోస్ని యాడ్ చేసుకోండి. సో యాడ్ చేసుకొని బ్యాక్ వచ్చేసి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్ ఒక ఫోటో మాత్రమే ఉంటుంది. దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తాను ఫ్రెండ్స్. ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. ఈ టైమింగ్ 11 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి యాడ్ చేసుకోండి. ఇలా ఇక్కడ ఆల్రెడీ యాడ్ చేసుకున్నాం కదా ఈ ఫోటో. 2 ఫొటోస్ యాడ్ చేసుకోండి. ఇప్పుడు కంటిన్యూ మొత్తం 2 ఫొటోస్ ఉంటాయి. ఆల్మోస్ట్ అన్ని ఫొటోస్ని యాడ్ చేసుకోండి. ఇలా 1 బై 1 మొత్తం ఫొటోస్ని చివరి వరకు ఆల్ ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. లాంగ్ ఫొటోస్ తప్ప చిన్న చిన్న సైజ్ ఫొటోస్ మొత్తం ఫొటోస్కి ఒకటే ఎఫెక్ట్. ఇలా కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక ఫోటో మిస్ కాకుండా మెల్లగా మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా ఆల్మోస్ట్ ఈ ఎఫెక్ట్ యాడ్ చేస్తే మొత్తం కంప్లీట్ అయిపోయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, నేను చెప్పింది మీకు అర్థమైంది అనుకుంటున్నా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. సో ఫ్రెండ్స్, చాలామంది బీట్ మార్క్ వస్తలేదు అంటున్నారు కదా. ఆల్రెడీ ఇప్పుడు వస్తుంది ఫ్రెండ్స్. ఒకసారి ట్రై చేసుకోండి. ఆల్ వీడియోస్కి ఇప్పటి నుంచి వచ్చే ప్రతి వీడియోకి బీట్ మార్క్ డౌన్లోడ్ అవుతుంది ఫ్రెండ్స్. సో ఇప్పుడు దాని గురించి టెన్షన్ పడకండి. ఇప్పుడు ఆల్మోస్ట్ బీట్ మార్క్ డౌన్లోడ్ అవుతుంది. సో ఫ్రెండ్స్, చూసారు కదా. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.